హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్సీఆర్ఎల్ క్రియేషన్స్. ఈ వీడియోలో ఇప్పుడే బ్రేకింగ్ న్యూస్ వచ్చింది. సో తెలంగాణకు భారీ వర్ష సూచన ఉంది. దానికి సంబంధించి ఇప్పుడే మనకు అప్డేట్ అయితే ఇచ్చారు. పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇక టాపిక్లోకి వెళ్ళిపోదాం. నేడు రేపు ఓ మోస్తారు వర్షాలు. మహారాష్ట్రలోని విదర్భ ప్రాంతంపై 1500 మీటర్ల ఎత్తున గాలులతో ఉపరితల ఆవర్తనం ఏర్పడింది. ఈ ఆవర్తనం నుంచి కర్ణాటక వరకు గాలుల్లో అస్థిరత కారణంగా ఉపరితల ద్రోణి ఏర్పడింది. దీని ప్రభావంతో ఆది సోమవారాలు రెండు రోజులు కూడా తెలంగాణలో అక్కడక్కడ ఉరుములు మెరుపులతో కూడిన మోస్తారు వర్షాలు కురిసే అవకాశాలు అయితే ఉన్నాయన్నమాట. వాతావరణ కేంద్రం తెలిపింది. ఆదివారం నుంచి 4 రోజుల పాటు ఉష్ణోగ్రతలు పెరిగి వడగాలు వేస్తాయని కూడా వివరించింది. ప్రజలు మధ్యాహ్నం పూట ఎండలో బయటకు తిరగవద్దని కూడా సూచించారు. సో మొత్తం మేము చూసుకున్నట్లయితే ఈ విధంగా అయితే ఉందన్నమాట. అందువల్ల రేపు ఎల్లుండి కూడా 2 రోజులు కూడా వర్షాలు అయితే ఉన్నాయి తెలంగాణకి. సో ఇది ఫ్రెండ్స్ ఈ వీడియో నచ్చితే లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇంకా వెదర్ రిపోర్ట్ ఎప్పుడు వచ్చినా కూడా మీకు ఇస్తూ ఉంటానన్నమాట. ఎందుకంటే తెలంగాణలో ఒక పక్కన ఎండ కాస్తే ఒక పక్కన వర్షాలు అయితే పడుతున్నాయన్నమాట. అందువల్లే మనకి ఎప్పటికప్పుడు వెదర్ రిపోర్ట్ అయితే ఇస్తుంది.